హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మమతా లక్ష్మి ఛానల్. మీ అందరికీ దీపావళి శుభాకాంక్షలు. సో ఈరోజు మనం మిల్క్ పౌడర్తో దివాళీ స్పెషల్ స్వీట్ రెడీ చేసుకుందాం. కలర్ఫుల్ ఫెస్టివల్కి, కలర్ఫుల్ లైట్స్ ఫెస్టివల్కి మనం ఈరోజు కలర్ఫుల్ స్వీట్ రెడీ చేసుకుందాం. మిల్క్ పౌడర్, మిల్క్, షుగర్, ఘీ, ఈ 4 ఇంగ్రీడియంట్స్ యూస్ చేసి ఈ రెసిపీ మనం రెడీ చేసుకుందాం. చూసారా, దీని లుక్కే కాదు, టేస్ట్ కూడా సూపర్గా ఉంది. సో ఇప్పుడు మనం దీని తయారీ విధానం చూద్దాం. ఫస్ట్ మనం స్టవ్ ఆన్ చేసుకొని కడాయి పెట్టుకొని అందులో 1/4 కప్ మిల్క్ యాడ్ చేసుకోండి. అలాగే 3 టేబుల్ స్పూన్ షుగర్. మిల్క్ పౌడర్లో స్వీట్ ఉంటుంది కాబట్టి షుగర్ 3 టేబుల్ స్పూన్స్. అలాగే 2 టేబుల్ స్పూన్స్ ఘీ. ఈ 3 కూడా ఒకసారి షుగర్ మెల్ట్ అయిన వరకు మనం మిక్స్ చేసుకుందాం. మన షుగర్ అంతా మెల్ట్ అయినాక మన ఇంగ్రీడియంట్స్ అన్నీ మిక్స్ అవుతున్నాయి కదా. ఇప్పుడు మనం 200 గ్రామ్స్ మిల్క్ పౌడర్ తీసుకుందాం. కొంచెం కొంచెంగా మిల్క్ పౌడర్ని యాడ్ చేసుకొని ఇలా విస్క్ చేసుకోండి. లమ్స్ ఏమీ లేకుండా చూసుకోండి. ఇలా విస్క్ చేయడం వల్ల మనకి సాఫ్ట్గా వస్తుంది మన రెసిపీ. కొంచెం కొంచెంగా యాడ్ చేసుకుని అలా విస్క్ చేస్తూ ఉండండి. ఎక్కడ ఉండలు లేకుండా చూసుకోండి. మొత్తం అంతా యాడ్ చేసుకున్నాక ఇలా విస్క్ చేస్తూ ఉండండి ఒక 5 to 10 మినిట్స్. మీడియం ఫ్లేమ్లో పెట్టుకొని ఈ రెసిపీ రెడీ చేసుకోవాలి. ఒక 5 మినిట్స్కి మనకి ఇలా విస్క్ చేస్తుంటే కొంచెం హార్డ్ అవుతూ స్టార్ట్ అవుతుంది. ఇక్కడ లమ్స్ లేకుండా మటుకి చూసుకోండి. లమ్స్ అన్నీ క్లియర్ అయిపోయినాక ఇప్పుడు మనం ఎడ్జెస్ అంతా కూడా మిక్స్ చేస్తూ మనకి ఇది సాఫ్ట్గా దగ్గరగా అవ్వాలి. సో ఇంకొక 10 to 15 మినిట్స్ పడుతుంది. మీడియం ఫ్లేమ్లో పెట్టుకొని రెసిపీ రెడీ చేసుకోండి. మన మిల్క్ పౌడర్, మిల్క్, షుగర్, ఘీ అన్నీ కూడా ఈవెన్గా మిక్స్ అయ్యి మనకి చూసారా కొంచెం హార్డ్ అవ్వింది. అక్కడ మీద ఇంకొక 5 మినిట్స్ పడుతుంది. మనకి బౌల్ అంతా కూడా వదిలేసి ఇలా కళాయికి మన రెసిపీ మొత్తం వదిలేయాలన్నమాట. అప్పుడు మనకి కరెక్ట్గా వచ్చినట్టు. మరీ హార్డ్గా చేసేకండి. జస్ట్ ఆ తేమ పోతే సరిపోతుంది. ఈ స్టేజ్లో మనం స్టవ్ ఆఫ్ చేసుకుందాం. ఇప్పుడు దీన్ని 2 ఈక్వల్ పార్ట్స్ కింద చేసుకోండి. ఒక ప్లేట్లోకి తీసుకొని హాఫ్ పార్ట్, మిగిలిన హాఫ్ పార్ట్ మీకు నచ్చిన ఫుడ్ కలర్ యూస్ చేసుకొని యాడ్ చేసుకోవచ్చు. నేనైతే ఆరెంజ్ ఫుడ్ కలర్ యూస్ చేస్తున్నాను ఈ పార్ట్లో. మీరు గ్రీన్, బ్లూ ఏ కలర్ కావాలితే ఆ కలర్ మీకు నచ్చిన కలర్ యాడ్ చేసుకోవచ్చు. సో ఇలా మిక్స్ చేసుకొని ఈ కలర్ అంతా కూడా మన మిశ్రమం అంతా పట్టేటట్టు ఇది కూడా ఒక ప్లేట్లోకి తీసుకొని రూమ్ టెంపరేచర్ వచ్చిన వరకు వెయిట్ చేద్దాం. సో 2 కూడా ప్లేట్స్ తీసుకున్నాం కదా, ఇవి రూమ్ టెంపరేచర్కి వచ్చాయి. ఫస్ట్ నేను వైట్ కలర్ మిల్క్ పౌడర్ బౌల్లో రెడీ చేసుకుందాం. ఇప్పుడు ఆరెంజ్, ఇది కొంచెం పెద్ద సైజ్ తీసుకోండి ఎందుకంటే వైట్ కలర్ బాల్లోన స్టఫ్ చేస్తాం. సో ఇలాగా ఫింగర్స్ మీద స్ప్రెడ్ చేసుకొని ఈ వైట్ కలర్ బాల్ పెట్టి క్లోజ్ చేసుకోండి. మొత్తం అంతా కవర్ అయ్యేటట్టు చూసుకోండి. ఇలా కవర్ అయినాక క్లోజ్ చేసుకొని మళ్ళీ ఒక్కసారి రోల్ చేసుకోండి. ఇలా రోల్ చేసుకొని మనం స్టఫ్డ్ మిల్క్ పౌడర్ లడ్డూస్ కింద కూడా మనం సర్వ్ చేసుకోవచ్చు. చూసారా, అలాగే ఇప్పుడు వైట్ పార్ట్ అవుటర్ వచ్చినట్టు ఆరెంజ్ ఇన్నర్ పెట్టుకుందాం మనం. సో వైట్ పెద్ద బాల్ తీసుకుంటున్నాను, ఆరెంజ్ చిన్నగా తీసుకుంటున్నాను ఈసారి. ఇవి 2 కూడా బాల్స్లో రెడీ చేసుకోండి. సో ఇప్పుడు వైట్ది స్ప్రెడ్ చేసుకొని ఈ ఆరెంజ్ కలర్ బాల్ స్టఫ్ చేసుకొని క్లోజ్ చేసుకుందాం.
సో ఇలాగా అన్నీ రెడీ చేసుకోవచ్చు. మనం సిలిండ్రికల్ షేప్లో చేసుకుందాం అనుకున్నాం కదా. ఇప్పుడు దీన్ని 2 ఎడ్జెస్ని ఇలాగా ఫింగర్స్ మీద రోల్ చేసి సిలిండ్రికల్ షేప్లో రెడీ చేసుకుంటున్నాం. మనం కట్ చేసుకున్నప్పుడు రోల్స్లా మనకి నీట్గా కనిపిస్తాయి. సో అందుకని నేను ఇలా సిలిండ్రికల్ షేప్లో అడ్జస్ట్ చేస్తున్నాను బాల్స్ని. ఇలా మొత్తం అన్నీ రెడీ చేసుకుని ఒక 5 to 10 minutes ఆరనివ్వండి. ఫైవ్ మినిట్స్ తర్వాత మన దివాళీ స్పెషల్ రెసిపీ రెడీ అయిపోయింది. ఇప్పుడు కట్ చేసి చూద్దామా. చూసారా, చాలా యమ్మీగా ఉన్నాయి, టేస్టీగా ఉన్నాయి ఈ రెసిపీ. మీరు కూడా ట్రై చేయండి. హెల్దీ మన దివాళీ స్పెషల్ రెసిపీ మిల్క్ పౌడర్తో రెడీ అయిపోయింది. మీకు లడ్డూస్గా కావాలంటే లడ్డూస్గా చేసుకోవచ్చు, ఇలాగా రోల్స్గా కావాలంటే రోల్స్గా చేసుకోవచ్చు. థ్యాంక్ యూ ఫర్ వాచింగ్ మై ఛానల్. బాయ్, టేక్ కేర్.